네, 안녕하세요. 라면 종류 많죠? 근데 우리 집 큰 상자는 까다롭게 이거 해달라고 합니다. 달걀 코팅 라면입니다. 일단 달걀 2개 먼저 풀어줍니다. 사실 이게 오늘 요리의 90%입니다. 물량은 550ml로 평소처럼 끓여주시면 됩니다. 비법 따로 없습니다. 면이 80% 익으면 약불로 줄이고 면만 건집니다. 그리고 미리 준비한 달걀을 섞어줍니다. 여기서 쉐킷이 중요합니다. 면발 하나하나에 정성을 담아 달걀 옷을 입혀줘야 합니다. 다시 강불로 올리고 면을 국물에 넣고 1분 정도 더 끓입니다. 이렇게 하면 식감은 카스테라 같이 퐁신퐁신해지고 면을 먹을 때마다 코팅된 달걀이 따라 올라와 더 부드럽고 고소하게 먹을 수 있습니다. 매운 라면에 해도 맛있습니다. 설거지거리는 좀 늘지만 맛있으면 됐죠. 끝!